ޝިޔާމް ޢަބްދުﷲ. މި އިންޑިއާ އައިސް މިއުޅެނީ އަޅުގަނޑުގެ ފަސް ކުދިންނާ އަންހެނުންނާ ހަތް މީހުންނާ އެކީގަ ރާޖަގިރި ހޮސްޕިޓަލަށް ތަނަށް އައިސް އޮޕަރޭޝަން ކޮށް މިއަދު އަޅުގަނޑު ދަރިފުޅު މިއަދު މިތަނަށް ޑިސްޗާޖް މި ކުރީ. މިތާގަ ހުރިހާ ޑިޕާޓްމަންޓްތަކުން ވެސް ވަރަށް ރަނގަޅު، ވަރަށް ފުރިހަމަ، ހަމަ ވަރަށް ރަނގަޅަށް ހުރިހާ ކަމެއް ވެސް ހަމަ އިރުއިރުކޮޅާ މިތާ ހަމަ ހުރިހާ ޑިޕާޓްމަންޓްތަކުން ވެސް މިތަނަށް އައިސް އިރުއިރުކޮޅާ ހަމަ ގާތްގަނޑަކަށް ބުނާނަމަ 5 މިނިޓުން 5 މިނިޓުން ހާއިރު މިތަނަށް އައިސް ހާލު ބަލާ އެކި ކަންކަން ކާއިފިތޯ ރަނގަޅުތޯ ބަލަމުން މިހާރުވެސް އެބަދޭ. އެހެންވީމަ ވަރަށް ރަނގަޅު މިތާގަ އިރާދަކުރެއްވިއްޔާ. އަހަރެންވެސް އަލަށް މިތަނަށް މިއައީ މާ ރާޖަގިރި ހޮސްޕިޓަލަށް. މިތަނަށް އައިމަ މި އެނގުނީ ވަރަށް ހަމަ ރަނގަޅުކަން މިތާގަ ޑޮކްޓަރުންތައް ވެސް މި މެނޭޖްމަންޓް ހުރިހާ މީހުން ވެސް ހަމަ ރަނގަޅަށް.